나트랑 시내랑 거리가 멀리 떨어져 있지만 프라이빗하고 조용한 나트랑 해변 소개해드릴게요. 바로 여기는 마리나 비치예요. 나트랑 시내랑은 약 14분 정도 거리가 있지만 파도가 강하지 않고 조용한 곳이라 편하게 쉬거나 물놀이를 즐길 수 있어요. 수심이 깊지 않고 파도도 없어서 어린아이들이 놀기에 안전하고 물이 맑아서 바닷속 물고기도 잘 보여요. 낮에는 편하게 쉴 수 있고 밤에는 아름다운 밤바다 야경 감상까지 모든 걸 즐길 수 있어요.